এই সাবধান। প্রিয় ভিউয়ার্স, আমরা এখন আপনাদেরকে যে ভিডিওটি দিচ্ছি, এটা শুটকির দোকান। আমরা শুটকির দোকান থেকে আপনাদের জন্য একটি ভিডিও তৈরি করছি। আপনারা দেখছেন, এখানে একটি দোকান রয়েছে, যেখানে রয়েছে শুটকি এবং খুবই সুন্দর সুন্দর শুটকি রয়েছে এবং চমৎকারভাবে এই দোকানটি সাজানো রয়েছে। আমরা একদম ছোট্ট করে একটি ভিডিও আপনাদের জন্য তৈরি করছি এই শুটকির দোকান থেকে। আপনারা এখানে দেখছেন যে অনেক ধরনের শুটকি রয়েছে, ছোট এবং বড়। আমরা একদম শর্টে কিছু শুটকির দাম আপনাদের কাছে উপস্থাপন করব এবং শুটকির মান আপনাদের কাছে উপস্থাপন করব। এখান থেকে আমরা সরাসরি এই শুটকির দোকানের সাথে যোগাযোগ করার জন্য চেষ্টা করব একটি নাম্বার দেওয়ার জন্য। যদি আপনারা প্রবাস থেকে শুটকি নিতে চান, আমরা আশা করব ইনি যে দায়িত্বে আছেন, উনি হয়তো পার্সেলে শুটকি পাঠিয়ে দিতে পারবেন, আমরা এটা আশা করছি। আমরা ওনার সাথে কথা বলার পরে বুঝতে পারবো। আপনারা সাথে থাকুন, ভিডিওটি শেয়ার করুন। আপনে ভালা আছইন নি? একটু জোরে মাততে অইবা, কারণ চতুর্দিকে তো আওয়াজ আর বেশি। ধন্যবাদ জানাইরাম, আপনার আশিটা খুব চমৎকার, মানে খুবই সুন্দর। আর আশে যে মানষে, মানুষরে কিতা কয় বা? লক্ষ্মী কয় না নি? লক্ষ্মী কয়। যাই হোক, আপনার দোকানটাও খুবই সুন্দর। আম্বরখানা বাজার তো এটা। আচ্ছা, আচ্ছা, একটু উঠুক, আমরা ওই যে শুটকিগুলা আছে, এটারে কিতা শুটকি কয়? হ্যাঁ, গোয়াল মাছ। এটা বাংলা, সিলেটি গোয়াল নি না বাইরর? সিলেটি গোয়াল নি, লোকাল শুটকি। এগুলা কত করি পড়ে কেজি? 1000 টেকা। এটা কিতা লবণ তো নি না লবণ ছাড়া? লবণ আছে। আর লবণ ছাড়াটা আছে নি আপনার গেছে? লবণ ছাড়াটা বালা না লবণাক্তটা বালা? ফুকে ধরিলায়। তাইলে লবণ হালকা থাকলে বালা আমার মনে হয়, ফুকে ধরিলে তো আরো সমস্যা। এগু অইলো গি 1000 টেকা কেজি। আচ্ছা, যদি লন্ডন থাকি কেউ আপনারে ফোন দিয়া কইন, টেকা উকা দিয়া পার্সেল ফাটাইতা করি, পারবা নি ফাটাইতা? ফাটাইন নি? আপনার নম্বরটা কউক্কা, মোবাইল নম্বরটা। হ্যাঁ, আমি হুনছি না, একবার কউক্কা। 0198642520। আমরা নাম্বারটা সরাসরি দিলাম, যদি আপনারার লাগে, আপনারা পার্সেল নিতা চাইন, যে কোনো ধরনের শুটকি আপনারা নিতা পারবা। তবে এখানো যে, সাথে একটু ওবা করলাম, এখানো যে শুটকিগুলা আমরা দেখাইরাম, এই শুটকিগুলা কিন্তু খুবই সুন্দর সুন্দর এবং ক্লিয়ার শুটকিগুলা, এবং এই যে শুটকিগুলা একদম বালা বালা শুটকি। ও দেখউক্কা, এই যে এখানো ইছা শুটকিটা আছে, মানে চিংড়ি করি, চিংড়ি শুটকি যেটা আছে, এগুলা খুবই চমৎকার, দাঁত দেখা যাইবো, অত পরিষ্কার শুটকি আপনারা দেখউক্কা। এবং এই যে দেখউক্কা, কেসকি শুটকি এবং সেলা শুটকি। এই যে দেখউক্কা, এটা কিতা কয়? ছুরি মাছ। এটা মনে হয় চিটাগাঙ্গি। ছুরি মাছ, সেলা। ওটা কউক্কা। সেলা 500 টেকা কেজি। 500 টেকা কেজি। আর এটা কিতা কয়, লইট্টা নি? লইট্টা কত করি? 600 টেকা কেজি। আর এগু হুগা মাছ, মানে এটারে কিতা কয়? চাবিলা কয় নি? হুগা কইলে কেউ মারবো নি আমারে? মারতো না। বাইরর মানষে মাইন্ড করতো পারে। তো যাই হোক, আমরা সিলেটি ভাষায় কইছি হুগা। অনো বাইরর চাচা আছইন, চাচা মাইন্ড করছইন নি জিগাও? করছইন নি? যাই হোক, আপনারা দেখউক্কা, আমরা যখন আইছি ইখানো, অখন কাস্টমার অকলে বেশি, আর সব কিন্তু কাস্টমার 1 কেজি, 1.5 কেজি, 2 কেজি করি নিতা পারইন। দর্শক নি? আচ্ছা, যাই হোক, দর্শকও আছইন ইখানোর মাঝে। ও 100 টেকার শুটকি বেচছইন। ইখানো আছে ইলিশা নি কয় এটারে? ইলিশা কত করি কেজি? এগু কত কেজি? 600 টেকা কেজি। এগু কিতা, কোন জাগার ইলিশ? চিটাগাং ইলিশ, 600 টেকা কেজি। সরাসরি আপনারা হোম সার্ভিস পাইবা। আর এই সাবধান। আর এগু কিতা? ওই যে সামনেরটা? বাসা অত বড় নিবা? বাসা কত করি কেজি? চিটাগাঙ্গি নি? বাসা কত কেজি? 800 টেকা কেজি। আর হউল মাছর কেজি কত? 1000 টেকা কেজি। আচ্ছা, যাই হোক, অনেক অনেক ধরনের আইটেম আছে এবং খুবই সুন্দর সুন্দর শুটকি, একবারে পরিষ্কার পরিচ্ছন্ন শুটকি ইখানোর মাঝে। আপনারা দেখরা গজার মাছও আছে না নি? ও দেখউক্কা টেংরা মাছ, এটারে কয় টেংরা, তিন কাটার যেটা আছে, এটা কিতা সিলেটি নি? ইন্ডিয়া থাকি আয় নি শুটকি? ভাই, ভালা আছইন নি? যাই হোক। মাশাআল্লাহ, মাশাআল্লাহ। আরে শুটকি কিনতা নি? লইলিছইন নি? কত লইছইন শুটকি? 1000 টেকা কেজি। 1000 টেকা কেজি? আপনারা তো প্রবাসো থাকইন। লন্ডনে থাকইন, লইছইন নি? মাশাআল্লাহ, মাশাআল্লাহ। শুটকির মানটা কিলা ইখানোর মাঝে? খুবই ভালা, না নি? জি, জি, শুটকিগুলা ক্লিন শুটকিগুলা। যাই হোক, আমরার এক প্রবাসী, লন্ডন প্রবাসী ভাই সাহেবরে পাইলিলাম। আমরার চ্যানেল দেখইন নি লন্ডন বইয়া বইয়া? মাশাআল্লাহ, আমরা খুশি। দেখইন সব সময়। তা আজকে সরাসরি দেখিলাম আমরারে। দেশের সব কিছু আপনারা তুলে ধরুন, আমরা প্রবাসীরা দেখি, খুব আনন্দ করি, এনজয় করি। আপনারা ধন্যবাদ, সিলেটে বিশেষ করে ধন্যবাদ। আপনারা কতদিন আছইন দেশো? সাগর ভাই আরো বেশি করে ধন্যবাদ। ধন্যবাদ। আপনারা কতদিন আছইন আর? আগামী সপ্তাহ যাইবা কিনি? তা আমরার লাগি দোয়া করবা আর আমরার লগে থাকবা ইনশাআল্লাহ। ইনশাআল্লাহ। কতদিন দেশো কাটাইলা? তে তো মাশাআল্লাহ 7 মাসও পড়ি গেছে। তে তো দীর্ঘদিন আমরা পাইছি, আমরা ভালা লাগের। ধন্যবাদ আফারে। প্রিয় দর্শক, আপনারা দেখলা যে আমার প্রবাসী যেগুলা শুটকিগুলা কিন্তু লন্ডনও আমরা বেশি যায়, এবং আমার ভাই সাহেব সরাসরি কইলা যে লন্ডন নেওয়ার লাগি ই জাগা থাকি শুটকি লইছইন, তাইলে সরাসরি একটা প্রমাণ আমরা পাইলাম। ইনশাআল্লাহ আপনারাও শুটকি নিতে চাইলে যোগাযোগ করবা নম্বরে, ভালা শুটকি দিবা। ধন্যবাদ ভাই। জি, ধন্যবাদ। ওকে, শুটকি আপনার এখানো আইটেমগুলা কইলাউক্কা মুখ দিয়া, আপনিও ব্যস্ত। না, লন্ডন অকলে যেতা খাইন অতা কউক্কা। অগু হিদল, হিদল কত করি কেজি? 500 টাকা কেজি। আর তো অগুলা গোয়াল, গোয়ালগুলা। অগুলা খাইন না নি? যাই হোক, ইগুলা কিতা? গজার আছে নি গজার? গজার কত করি কেজি? 1000 টাকা কেজি। যাই হোক, বেশিরভাগ বড় শুটকির কেজি অইলো গি 1000 টাকা, খালি ইলিশ মাছ অইলো গি 600 টাকা না, 600 টাকা। আর সব মাছগুলা, কিন্তু শুটকিগুলা আমরা এখান যেগুলা সরাসরি চউখে দেখিয়ার, নিঃসন্দেহে আমরা কইতাম পারমু যে শুটকিগুলা পরিষ্কার পরিচ্ছন্ন, ক্লিয়ার শুটকি। ইটা কিতা? গজার। অউ দেউক্কা কত ক্লিন শুটকি। ইটা লবণ দেওয়া আছে হালকা, না নি? লবণ দেওয়া আছে। ইটা কত কেজি? ফুকে খায় না। ইটা কত? 1000 টাকা কেজি। যাই হোক, আমরা অউ দেউক্কা কেজি দেখাইলাম, আর তো ইছা শুটকি ইতা তো আছেউ নরমালি। চেলা অইলো কত? 500 টাকা কেজি। আর অউ যে আরোটা কিতা বা, ইটা কিতা? সমুদ্রর, ইটা কত করি কেজি? 400 টাকা কেজি। যাই হোক, আমরা শেষ করিলিমু। আবার কইলাউক্কা। 01986425402। নাম কিতা? মানিক মিয়া। আমরা মানিক ভাইর নম্বর দিলাম, সরাসরি শুটকি হোম সার্ভিসে নিতে চাইলে আপনারা নিতা পারবা। আর সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও দেখিয়া যদি আপনারা ফোন দেইন, তে ডিসকাউন্ট পাইবা। আছে না ডিসকাউন্ট? আর ডিসকাউন্ট আছে। ধন্যবাদ।